ఈరోజు మనం సింపుల్గా బీరకాయ వేపుడిని ఎలా తయారు చేసుకోవాలో చూద్దామండి. ఇప్పుడు దీని తయారీ విధానం తెలుసుకుందాం. స్టవ్ ఆన్ చేసుకొని ఒక పాన్ పెట్టుకోవాలి. పాన్లో 2 to 3 టేబుల్ స్పూన్స్ ఆయిల్ యాడ్ చేసుకోండి. ఆయిల్ హీట్ అయిన తర్వాత పోపు దినుసులని యాడ్ చేసుకోవాలి. ముందుగా పచ్చిశనగపప్పు, మినప్పప్పు, ఆవాలు అలాగే జీలకర్రని యాడ్ చేసుకొని ఒక 20 సెకండ్స్ పాటు వీటిల్ని ఫ్రై చేసుకోవాలి. ఈ పోపు దినుసులని బాగా ఫ్రై చేసుకున్న తర్వాత ఒక 6 నుంచి 7 వెల్లుల్లి రెబ్బల్ని యాడ్ చేసుకోవాలి. వెల్లుల్లిని యాడ్ చేసుకోవడం వల్ల ఫ్రై చాలా టేస్టీగా ఉంటుంది, అలాగే ఆరోగ్యానికి కూడా చాలా మంచిది. ఈ వెల్లుల్లి కొద్దిగా కలర్ చేంజ్ అయ్యేంత వరకు ఫ్రై చేసుకోండి. వెల్లుల్లిని ఫ్రై చేసుకున్న తర్వాత కట్ చేసి పెట్టుకున్న పచ్చిమిర్చి అలాగే కరివేపాకుని యాడ్ చేసుకొని ఫ్రై చేసుకోవాలి. ఇప్పుడు ఇందులో కట్ చేసి పెట్టుకున్న ఉల్లిపాయ ముక్కల్ని కూడా యాడ్ చేసుకొని ఒక 2 మినిట్స్ పాటు ఫ్రై చేసుకోండి. ఉల్లిపాయ ముక్కలు కలర్ చేంజ్ అవ్వనక్కర్లేదండి, జస్ట్ నార్మల్గా వేయించుకుంటే సరిపోతుంది. ఇప్పుడు ఉల్లిపాయ ముక్కలు వేగాయి కదా, ఇందులో కట్ చేసి పెట్టుకున్న బీరకాయ ముక్కల్ని కూడా యాడ్ చేసుకొని ఈ ఆయిల్లో ఒక 2 మినిట్స్ పాటు ఫ్రై చేసుకోవాలి. ఇలా బీరకాయ ముక్కల్ని కలుపుకుంటూ ఒక 2 నిమిషాల పాటు ఫ్రై చేసుకున్న తర్వాత మూత పెట్టేసి ఒక 5 నిమిషాల పాటు కుక్ చేసుకోవాలి. ఐదు నిమిషాల తర్వాత మూత తెరిచి చూద్దాం. బీరకాయ ముక్కలు 50% వరకు ఉడికిపోయాయి. ఇది మనం మీడియం ఫ్లేమ్లో పెట్టి కుక్ చేసుకోవాలండి. ఇప్పుడు దీన్ని ఒకసారి బాగా మిక్స్ చేసుకోండి. ఇలా బాగా మిక్స్ చేసుకున్న తర్వాత రుచికి సరిపడినంత ఉప్పు అలాగే 1/4 టేబుల్ స్పూన్ పసుపుని యాడ్ చేసుకొని ఇంకొకసారి మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకొని మరలా మూత పెట్టేసి మీడియం ఫ్లేమ్లో ఇంకొక 4 నుంచి 5 నిమిషాల పాటు ఈ బీరకాయని కుక్ చేసుకోవాలి. ఇప్పుడు మూత తెరిచి చూద్దాం. చూడండి, బీరకాయ ముక్కలు బాగా ఉడికిపోయాయి. ఇప్పుడు దీన్ని ఒక్కసారి మిక్స్ చేసుకోవాలి. మిక్స్ చేసుకున్న తర్వాత ఇందులో ఒక టేబుల్ స్పూన్ కారం యాడ్ చేసుకోవాలి, లేదా మీ టేస్ట్కి తగినంత కారం యాడ్ చేసుకోండి. కారం చూసి యాడ్ చేసుకోండి. మనం స్టార్టింగ్లో పచ్చిమిర్చి ముక్కల్ని కూడా యాడ్ చేసుకున్నాం కదా. అలాగే 1/2 టేబుల్ స్పూన్ ధనియాల పొడిని కూడా యాడ్ చేసుకొని ఈ మసాలాలన్నీ బీరకాయ ముక్కలకి పట్టేటట్టు మిక్స్ చేసుకుంటూ 1 నిమిషం పాటు ఫ్రై చేసుకోవాలి. ఇలా మిక్స్ చేసుకుంటూ ఫ్రై చేసుకున్న తర్వాత ఫైనల్గా కొత్తిమీర తరుగుని యాడ్ చేసుకొని సర్వ్ చేసుకుంటే చాలా టేస్టీగా ఉండే బీరకాయ వేపుడు రెడీ. ఈ రెసిపీ చాలా టేస్టీగా ఉంటుందండి, అలాగే చాలా సింపుల్గా తయారు చేసుకోవచ్చు. మీరు కూడా తయారు చేసుకొని ఎలా వచ్చిందో నాకు కామెంట్ సెక్షన్లో చెప్పండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.